หลังจากล้างเอาขี้ออกแล้วเรียบร้อยแล้ว ก็มาเสียบไม้เด้อพี่น้อง หน้าตาน่ากินอะแท้ว่า หมักซีอิ๊วขาวหน่อยหนึ่ง เพื่อความแซ่บ เพราะว่ากุ้งนี่เวลาปิ้งมาแล้วมันค่อนข้างจะจืดชืดว่าซั่นซะ ข้อยก็เลยแบบว่าใส่ซีอิ๊วขาวหน่อยหนึ่ง แล้วอันนี้ก็เป็นหอยแมลงภู่ จิต้มเอาหอยแมลงภู่นี่เนาะ อันนี้น้ำแจ่วพี่น้อง น้ำแจ่วนี่เข้มข้นเอาแท้ว่าน้ำแจ่วนี่ก็ แต่ว่ายังบ่เผ็ดเด้อ เพราะว่าจิตักออกให้ลูกชาย บ่มีน้ำปงน้ำปลา ใส่คนอร์หน่อยนึงเอาพี่น้อง ลูกชายจิกินนำ เพราะฉะนั้นแล้วก็เลยบ่ได้ใส่คนอร์ว่าซั่นซะ น่ากินขนาดเลย เข้มข้นคัก เข้มข้นแน่ แล้วก็มีปลาหมึก ปลาหมึกนี่ก็ล้างเอาขี้ออกแล้วเรียบร้อย โตใหญ่ขนาดเลย ปลาหมึกนี่ก็ได้ก็ แล้วก็เป็นหมี่ หมี่นี่ก็ลวกแล้วเรียบร้อย หมี่นี่ก็ได้นะ โอ้ย เว้าผิดเว้าถูก ลวกแล้วก็ล้างน้ำ เอาน้ำอันแป้งมันออกพี่น้อง เป็นตาแซ่บ แซ่บแน่นอนมื้อนี้นะ มา กำลังจิปิ้ง จิไปปิ้งก่อนพี่น้องเอ้ย น่ากินขนาดเลย น้ำแจ่วนี่แซ่บ แซ่บ น้ำแจ่วนี่ก็